Hey guys, welcome back to our channel. నా పేరు వాసవి. I hope you're all doing so great. సో ఈ రోజు ఏంటంటే మనం జనరల్గా ఇంటర్మీడియట్ ఫాస్టింగ్లో మనం దానికి అలవాటు పడిన తర్వాత సో దాంట్లో ఉన్న బెనిఫిట్స్ గురించి మనం ఎంత వెయిట్ లాస్ అయ్యాం గురించి లేకపోతే మన హెల్త్ ఎలా ఇంప్రూవ్ అయ్యింది దాని గురించి ఎన్నో మనం మాట్లాడుకుంటూ ఉంటాము. కాకపోతే మనకి ఇంత బాగా వర్క్ చేసిన ఇంటర్మీడియట్ ఫాస్టింగ్ అందరికీ అలానే ఉంటుందా అంటే ఉండదండి, ఖచ్చితంగా ఉండదు. ఎందుకంటే కొంతమందికి పడదు. అదేంటంటే ఫాస్టింగ్ అందరికీ సరిపోదన్నమాట. కొంతమందికి చాలా మందికి ఫ్రీక్వెంట్ మీల్స్ చాలా అద్భుతంగా పనిచేస్తాయి. మనకి ఆలోచన అంత ఐడియా కూడా అనిపించదు అనమాట. బట్ ఇది మాత్రం కరెక్ట్ అండి. కొంతమందికి ఇంత లాంగ్ ఫాస్టింగ్ చేయడం కంటే కొద్దిగా ఫ్రీక్వెంట్గా కొంచెంగా తింటూ కూడా చాలా చక్కగా బరువు తగ్గుతారనమాట. సో అంటే ఎవరి బాడీ టైప్కి వాళ్ళు చూస్ చేసుకుని సెట్ చేసుకోవాలి. సో బేసికల్గా ఏంటంటే మనం ఏదైనా సరే ఒక డైట్ కానీ లేకపోతే ఒక లైఫ్ స్టైల్ కానీ మనం అడాప్ట్ చేసుకుందాం అనుకున్నప్పుడు మనం ట్రై చేస్తాము. ట్రై చేసినప్పుడు ఇనిషియల్ డేస్లో మన బాడీ చెప్పేస్తుంది, వెంటనే చెప్పేస్తుంది. ఎన్నో రోజులు కాదు, ఒక 2-3 డేస్లోనే మనకు అర్థమైపోతుంది ఇది మనకు అసలు సెట్ అవ్వదు అన్నది మనకు అర్థమైపోతుంది అనమాట. సో కాకపోతే కొంతమంది ఏంటంటే వెంటనే బాడీ చెప్పింది విని వెంటనే స్టాప్ చేస్తారు. కాకపోతే కొంతమంది ఏంటంటే సో ఆ బెనిఫిట్స్ గురించి లేకపోతే ఫాస్టింగ్ మన హెల్త్ ఇంప్రూవ్ అవడం గురించి ఇవన్నీ విన్న తర్వాత జస్ట్ డెడికేషన్తో చేయాలని ఉంటుంది. సో వాళ్ళందరికీ హ్యాట్స్ ఆఫ్ అండి. ఎందుకంటే బాడీ సహకరించకపోయినా చేద్దామని అనుకుంటారు. కాకపోతే ఏంటంటే మీ బాడీ కొన్ని సీరియస్ సిగ్నల్స్ అయితే ఇస్తుందండి ఖచ్చితంగా. సో అలాంటప్పుడు మీరు వెంటనే ఆపేసేయాలి. మీరు ఎంత బాగా వెయిట్ లాస్ అవ్వచ్చు అనుకున్నా సరే సో ఇది మీకు సెట్ అవ్వదని అర్థం అనమాట. సో ఈ టాపిక్ గురించి ఒకసారి నేను చిన్నగా డిస్కస్ చేశాను. కాకపోతే నాకు ఈ మధ్యకాలంలో కొన్ని కామెంట్స్ ద్వారా నాకు అనిపించింది అనమాట. ఒక్కసారి ఇంకా క్లియర్గా చెప్తాం. ఎందుకంటే మనకి పడంది కూడా మనం చేసి అనవసరంగా హెల్త్ ప్రాబ్లమ్స్ తెచ్చుకోకూడదు కదా. సో అందుకని ఈరోజు ఈ వీడియో చేస్తున్నాను అనమాట. సో ఫస్ట్ థింగ్ వచ్చేసి ఏంటంటే మీ బ్లడ్ షుగర్ అన్నది లో అయిపోవడం, లో బ్లడ్ షుగర్ అనమాట. ఏంటంటే మీరు ఫాస్టింగ్ చేస్తున్నప్పుడు ఒక బాగా మేజర్గా కళ్ళు తిరిగిపోతాం, విపరీతంగా కళ్ళు తిరిగినట్టు అనిపిస్తుంటాయి. కాకపోతే ఏంటంటే మీరు ఇంటర్మీడియట్ ఫాస్టింగ్ చాలా కొత్తలో ఉన్నారు అంటే కనుక మీరు ఆ టైంలో కొంచెం లిక్విడ్స్ని మీరు హనీ వాటర్ని కానీ అలా తీసుకోవచ్చు. ఎందుకంటే యాక్చువల్గా ఫాస్టింగ్లో అవన్నీ అలవ్ కాదు, కానీ మీకు అలాంటప్పుడు తీసుకోవచ్చు. అక్కడికి కూడా ఇంప్రూవ్ అవ్వకపోతే ఇది కరెక్ట్ సైన్ కాదండి. అంటే మీకు బాడీ కరెక్ట్గా యాక్సెప్ట్ చేయట్లేదని అర్థమైపోతుంది అనమాట. సో వెంటనే ఆపాలి. కళ్ళు తిరగడం, వామిటింగ్ సెన్సేషన్ ఇది చాలా ప్రమాదం అనమాట. ఎప్పుడైనా సరే మనం చేసేటప్పుడు ఈ రెండు ఉన్నాయంటే కనుక ఖచ్చితంగా ఉండాలి. ఇంకొకటి హెడేక్ అనమాట. హెడేక్ వచ్చేసి ఏంటంటే ఇనిషియల్ డేస్లో ఆగొచ్చు, కొన్ని డేస్ అంటే ఒక 3 days ఆగొచ్చు మీరు బ్లాక్ కాఫీ ద్వారా లేకపోతే వేరే అంటే డిస్ట్రాక్ట్ అవ్వడం వల్ల కొంచెం తగ్గించుకోవచ్చు. ఒక్కసారి ఫాస్టింగ్ అలవాటు పడిపోతాము. కాకపోతే మైగ్రేన్ టైప్ హెడేక్ అనమాట. అంటే ఇంకా అసలు తలలు మన వర్క్ కూడా చేసుకోవడానికి వీలు కానీ హెడేక్స్ ఉంటే మాత్రం ఖచ్చితంగా స్టాప్ చేయాలండి. ఇంటర్మీడియట్ ఫాస్టింగ్ కంపల్సరీ మీకు ఎట్టి పరిస్థితుల్లో మీకు సరిపోదు అని అర్థం అనమాట. సెకండ్ థింగ్ వచ్చేసి ఏంటంటే చాలా మేజర్ ఇష్యూ ఇది. ఫస్ట్ చెప్పాల్సిన ఇష్యూ బట్ ఏంటంటే ఇది కాన్స్టిపేషన్. మీరు కాన్స్టిపేషన్ రెగ్యులర్గా మీరు ఇంటర్మీడియట్ ఫాస్టింగ్ చేస్తున్న ఒక 10 days అయింది, 15 days అయింది, మీకు ఆ కాన్స్టిపేషన్ ప్రాబ్లం అన్నది రెగ్యులర్గా ఉందంటే కనుక అంటే మీరు దానికి తగ్గట్టు తీసుకున్న మీరు ఫాస్టింగ్ టైంలో ఫ్లూయిడ్స్ ఎక్కువ తీసుకోవాలి, 3 to 4 liters తాగాలి. ఆ తర్వాత మీ మిగిలిన టైంలో సలాడ్స్ తీసుకోవాలి, ఫైబర్ ఫుడ్ తీసుకోవాలి. ఇవన్నీ చేస్తున్నా సరే మీకు కాన్స్టిపేషన్ అన్నది తగ్గట్లేదు అనుకుంటే వెంటనే స్టాప్ చేసేయాలి. అసలు పాజ్ కూడా కాదు. కాన్స్టిపేషన్ ఉన్నప్పుడు ఖచ్చితంగా పాజ్ కూడా చెప్పనండి, కంపల్సరీ ఫుల్ స్టాప్ పెట్టేయాలి, ఆపేసేయాలి. ఎందుకంటే మీరు అన్ని డేస్ నుంచి రెగ్యులర్గా మీకు ఆ కాన్స్టిపేషన్ ప్రాబ్లం ఉన్నప్పుడు దాన్ని క్లియర్ చేసేసుకోవాలి ఫుడ్తో. మీరు నార్మల్ డైట్కి వచ్చి క్లియర్ చేసుకుని ఇంకొకసారి మీరు ట్రై ఇవ్వాలంటే ఇవ్వచ్చు, నో ప్రాబ్లం, వెనకడుగు వేయక్కర్లేదు. బట్ ట్రై ఇవ్వాలి. అప్పుడు కూడా సేమ్ ప్రాబ్లం వచ్చిందంటే ఇంకా 100% షూర్ అండి ఇంటర్మీడియట్ ఫాస్టింగ్ మీకు ఖచ్చితంగా సరిపోదని. థర్డ్ వచ్చేసి ఏంటంటే విపరీతమైన కోపం, విపరీతమైన ఇరిటేషన్. మీరు చేసేది ఒక 16 గంటలే అవ్వచ్చు, అంటే 16:8 కావచ్చు, కానీ విపరీతమైన కోపం, విపరీతంగా ఇరిటేషన్ వచ్చేసి మూడ్ స్వింగ్స్ అయిపోయి అసలు ఆ ఫుడ్ మీద ఆలోచన ఇంక వేరేది మన ఇంట్లో వర్క్ కూడా మానేసి ఫుడ్ ఏం తినాలి ఇవే ఆలోచనలు వస్తూ 1 నుంచి ఒక 4-5 రోజులు ఇలాగే కొనసాగితే అంటే ఆ కోపం, ఆ చిరాకు ఇవన్నీ కూడా ఇలాగే వచ్చినాయి అంటే మీకు
ఫాస్టింగ్ అన్నది సెట్ అవ్వదని అర్థమవుతుంది అనమాట. ఎందుకంటే ఫాస్టింగ్లో ఇనిషియల్ డేస్లో ఉంటుంది కానీ తర్వాత అంత అలా ఉండదు. ఎప్పుడైతే మీకు ఈ ఇరిటేషన్ ప్రాబ్లం, ఇలాంటి మూడ్ స్వింగ్స్ ప్రాబ్లం ఉంది అంటే కనుక మీకు ఫ్రీక్వెంట్ మీల్స్ అన్నవి చాలా యూజ్ అవుతాయి అని అర్థం అనమాట. కంపల్సరీ మీరు అక్కడితో ఇంటర్మీడియట్ ఫాస్టింగ్ ఫుల్ స్టాప్ చెప్పి మీరు తక్కువ అమౌంట్లో కొంచెం 2 hours గ్యాప్లో మీల్స్ తీసుకోవడం వల్ల మీకు చాలా యూజ్ అవుతుంది అనమాట. సో కంపల్సరీ ఇలాంటి ప్రాబ్లమ్స్ ఉంటే మీకు ఇంటర్మీడియట్ ఫాస్టింగ్ సరిపోదని అర్థం. సో నెక్స్ట్ వచ్చేసి హెయిర్ లాస్ అన్నది ఇనిషియల్ డేస్లో ఓకేనండి, బట్ విపరీతమైన హెయిర్ లాస్, మీరు ఎప్పుడు ఎంత ఎక్స్పీరియన్స్ చేయని హెయిర్ లాస్ ఉంటే వెంటనే స్టాప్ చేసేయండి ఇంటర్మీడియట్ ఫాస్టింగ్. కంపల్సరీ వద్దు, ఎందుకంటే మీరు ఈటింగ్ విండోలో ఎగ్జాక్ట్ న్యూట్రిషన్ ఫుడ్ ఇవ్వట్లేదని అర్థం. సో కంపల్సరీ హెయిర్ లాస్ విపరీతంగా ఉందంటే సెకండ్ థాట్ లేకుండా స్టాప్ చేసేయండి. ఫుల్ ఫుడ్ ఇవ్వండి, ఫీడ్ చేయండి. సో ఆ తర్వాత ఇంకొక ఛాన్స్ హెయిర్ లాస్ అప్పుడు కూడా ఇచ్చి చూడొచ్చు అనమాట. ఇంకా నెక్స్ట్ వచ్చేసి ఏంటంటే మీ మెన్స్ట్రల్ సైకిల్స్లో డిస్టర్బెన్సెస్ వస్తాయి. అంటే ఫస్ట్ ఇనిషియల్ డేస్లో కొంచెం చేంజెస్ అయితే వస్తాయండి, ఎందుకంటే హార్మోనల్స్ కొంచెం ఫ్లక్చువేట్ అయ్యి ఆ చేంజెస్ వస్తాయి. కాకపోతే ఇంకా అదే కంటిన్యూ అయితే మాత్రం అసలు, ఎందుకంటే అంత హార్మోనల్స్ ఫ్లక్చువేట్ అయ్యి మెన్స్ట్రల్ సైకిల్ దెబ్బతింది అంటే కనుక మళ్ళీ దాన్ని తిరిగి తీసుకెళ్ళడం చాలా ప్రాబ్లం. ఎందుకంటే ఇందులో ఒక ఎగ్జాంపుల్ ఏంటంటే నేను అలాంటి ప్రాబ్లమ్ని బ్యాలెన్స్ చేసుకోగలిగాను. అంటే నాకు హార్మోన్ ఇంబ్యాలెన్స్ ఇంటర్మీడియట్ ఫాస్టింగ్ ద్వారా తగ్గింది, కానీ అందరికీ అలా ఉండదు. ఒక్కొక్కసారి లేని హార్మోనల్ ఇంబ్యాలెన్స్ వచ్చే ఛాన్సెస్ కూడా ఉంటుంది. దానికి సిగ్నల్ ఏంటంటే మీ మెన్స్ట్రల్ సైకిల్లో ఒక 2 to 5 days ఓకే, కానీ అంతకు మించి గ్యాప్ వచ్చేసి స్లో డౌన్ అయిపోతూ ఉంటే కనుక మీరు వెంటనే ఇంటర్మీడియట్ ఫాస్టింగ్లో ఫస్ట్ చేయాల్సింది గ్యాప్ తగ్గించండి. ఎక్కువ గ్యాప్ వద్దు, గ్యాప్ తగ్గించి ఒక 12 hours 14 hours చూడండి. అది ఓకే అనుకుంటే అక్కడే ఉండి నెమ్మదిగా పెంచండి. అంతేగాని ఎక్కువ లాంగ్ గ్యాప్ ఫాస్టింగ్ వల్ల కంపల్సరీ చేంజెస్ రావచ్చు. అంత లాంగ్ గ్యాప్ని అవాయిడ్ చేయొచ్చు. అంటే కంప్లీట్ మానేమని అయితే ఇందులో చెప్పను, కానీ ఇన్ కేస్ మీకు 12-14 చేసినా సరే మీకు మెన్స్ట్రల్ సైకిల్లో చేంజెస్ వస్తే మాత్రం ఖచ్చితంగా ఇంటర్మీడియట్ ఫాస్టింగ్ మీకు సరిపోదని అర్థం. నెక్స్ట్ వచ్చేసి ఏంటంటే స్లీప్ డిస్టర్బెన్సెస్. మీకు నిద్ర సరిగ్గా పట్టడం లేదు, డేస్ అయిపోతుంది నిద్ర సరిగ్గా పట్టడం లేదు అన్నా సరే మీకు కంపల్సరీ ప్రాబ్లం ఉన్నట్టే అనమాట. ఎందుకంటే మనకి ఇంటర్మీడియట్ ఫాస్టింగ్లో ఫ్యాట్ లాస్ అయ్యే కొద్దీ నిద్ర అనేది చాలా క్లారిటీ అనేది, నిద్ర క్వాలిటీ అనేది చాలా పెరుగుతుంది. సో నేను అది ఎక్స్పీరియన్స్ చేశాను. అలా కాకుండా మీ నిద్ర అనేది బాగా తగ్గిపోతూ సో డిస్టర్బెన్సెస్ వచ్చేస్తూ ఉంటే కనుక మీరు కంపల్సరీ ఇంటర్మీడియట్ ఫాస్టింగ్ని జస్ట్ పాజ్ ఇవ్వండి. పాజ్ ఇచ్చి కొన్ని డేస్ తర్వాత మళ్ళీ స్లోగా 12:12 నుంచి స్టార్ట్ చేయండి. సో ఇది కూడా మీకు ఇంప్రూవ్ అవుతుంది అనమాట. సో లాస్ట్ పాయింట్ వచ్చేసి చాలా ఇంపార్టెంట్, లిజన్ టు యువర్ బాడీ. మీ బాడీ ఏది చెప్తే అది వినండి. ఎంత గొప్ప డైట్ అయినా, ఎంత గొప్ప ఫాస్టింగ్ అయినా, ఎంత అద్భుతమైన రిజల్ట్స్ ఉన్నా మీ బాడీకి నచ్చలేదన్నప్పుడు చేయొద్దు. ఎందుకంటే మీ బాడీ యాక్సెప్ట్ చేసినప్పుడు మాత్రమే అది వర్క్ అవుతుంది. అది ఒక రిజల్ట్ చూసి చేశారు అంటే అది వర్క్ అవ్వదు. దాన్ని నెమ్మదిగా అడాప్ట్ చేసుకుంటూ చేయాలి. మీ బాడీకి కరెక్ట్గా సెట్ అవుతుందా లేదా అని చెప్తుంది. చెప్పినప్పుడు అది విని సెట్ అవుతుంది అనుకుంటే ట్రై చేయండి, లేదు అంటే కనుక వేరే ఆప్షన్స్లోకి వెళ్ళాలన్నమాట. సో అదండి. సో ఎక్కడ పాజ్ చేయాలి, ఎక్కడ స్టాప్ చేయాలి అన్నవి ఒకసారి చూసుకుని దాన్ని బట్టి మీరు ఫాస్టింగ్ అనేది మీకు కరెక్టా కాదా అని మీరే డిసైడ్ చేసుకోవాలన్నమాట. ఎందుకంటే మన వెయిట్ లాస్ కోసం చేసేది ఏది కూడా మన హెల్త్ ప్రాబ్లమ్స్ని ట్రిగర్ చేయొద్దు, హెల్త్ ప్రాబ్లమ్స్ కారణం అవ్వద్దు. మెయిన్లీ అది ఆ ఒక్క ఉద్దేశంతో ఇది ఆల్రెడీ ఒకసారి నేను చిన్నగా షేర్ చేసినా మళ్ళీ ఇంత క్లియర్గా షేర్ చేయడానికి కారణం అనమాట. సో హెల్త్ ఎప్పుడు కూడా అల్టిమేట్గా హెల్త్ అనేది చాలా ఇంపార్టెంట్ కాబట్టి మీరు ఒకసారి చూసుకుని జస్ట్ పాజ్ ఇవ్వాలంటే పాజ్ ఇచ్చి మళ్ళీ హెల్తీగా అన్ని తిని ఫీడ్ చేసుకుని మళ్ళీ ఫస్ట్ నుంచి కూడా స్టార్ట్ చేయొచ్చు, లేదంటే వేరే ఆప్షన్ని ఎంచుకోవచ్చు అనమాట. సో అదండి ఈరోజు విషయం. అయితే వీడియో నచ్చి యూస్ఫుల్ అనుకుంటే తప్పకుండా ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి, మీ వాల్యుబుల్ సజెషన్స్. ఆ తర్వాత ఏ డౌట్స్ ఉన్నా ఆ కామెంట్ సెక్షన్లో చెప్పండి. ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ గైస్. బాయ్.